Ồ, ni ha lo ge kun na sra sama phu phu kwa mu mai phu kha wa suwa sa khe la ka se no sa su ti ko de ta hai ye do te lo ta ki ta klo ba kha wa da do ye le hasu ko USA do ji khoi na sra sama se pa tu lu kho che gi ro ma lo le a gi ro ma no ti po to ka bo su gi sa wa se pa ama no po po lo ba ki mu pe te to ko ra mu no pa ma ko lo po ko lo ko re mu si ko lo no Aku ni tali ke bahasa sibli ni, te sibli ke alor wa. Nage ni je chung le puala amacheta, no, puala amacheta khele ni, ya paplara wile choli, no, le taga chomi, ni mi ura ter khale, chi ni tele, ni je ba paplara ni je mui dao, se kolo. No, aku ni ke ni, klo poche puala ni tele ni je ke do paplara, no, di foto ko puala shani atama bu mato silpa sibli su doma, no, ya ke ni ko, ya kene ko Amerika Chini pati khele lo chona beba akun na jitibul ko phuthi ba sheni ara meta sakhu pha dola pe mi pomar kor lo no sibli si do mala pata kor la si mile ba do bole sheni ba ta sir pane kasa sui tu ko de tu he tama buli tu chkari ya mane sibli si do ma lo do po pa lila lo bata ma chene doni ba do bole ma chela sir pha kebl ke phulu ma no Aku ni pergi tilo di besar, pengemar kau di tak apa lagi udile tak meti menu bu, apa lagi udile tak kau rakhe bu, apa lagi udile tak bayu bawa pulak. Aku naik apa apa ke bati do kau le, boleh tiga kau apa ke bati dah tau bati dah le, no, apa apa meti dah tanya apa bati dah pelah, no, aku ni apa basinya cuka tasir panih, no, mau tur me tilo kau buat tidak tahu apa tidak pilih pewa, no, aku ni le apa lagi aku nale no lo ma le agi kete ya le lo jiko ma le agi kete no tale wahi ni apliwe da pa ke nyola ke sinya la sale pa ke nyola na wahi ni apliwe do kete ke nyo ke sinya la sale ke nyo ni apliwe do kete lo ba chane ke bu pa glu pa ke nyo sir phane to no sinya la sali pe mi pa ke nyo par ba ilo sa ba ba phola ko chu mar ko ta ni sinya la sali na to no ni te sinya di ba khi su ri lo to no ni dwar bari ba acha kha bari ba ko ni de bano ba Mayo yo ni sebab po mayo yo ni kunu pero mayo yo ni sinya la sala no to blor ko bu tu ra si ko bu tu wi ra ba ke na chwe ke ji ko ki mi bar ba no wa mi ra ba da a pa ko te wel ra ba mi bar ba te la ba ta kla ni ho di da pa da sam ba no pa te ya ji ba pa ke na khe la no a ko ne ti bu ko bu ko na sra sama khe la ke ji ke di ta i te lo ji ka ba phlat thok weda klo phuchi phule gile do ni ta ba bu ma to si phane no ta ma bu khel khe chi ni ile le ile ko ko it pwa gile le ko su li ta bloi ni ta ma bu ni weda le chi ju ni khel khe chi ni ki ko lo khui ke la khu ma nu chi ba ki ko lo kui kala kuma nuche ba no do tama bu sir phai han mo a le klo kle jalo no tama bu sir phani pe le di pa su sa uta pa ma che ra sir pha ata ba sa su lo no to pa sibli o pa sir phani ku ga de lo no ata eta ku ya pa gli pa te ha go sa thele te te ba chane ni ta pa ke te jale pehle ko khle pehde me thi be no pehde kur bi yar bi pete he chop ka pi pete he chop ka pa pa chapu ka pho to pa sami nyo to pa thri o to pa cho to pa sabadu ti tu ko bol pe re o to ba sabadu ba chane ne pata le khop lo le ko su le bu pa to lo so ba nya ba pa se nya ko de lo no ba chi bi yo di le ba chi le ta chu kla cha le pa se nya ko de lo pa to lo te ma pa na pa de at mi le ba pa se nya le pa le pa pa nya pa le akha ra kho ra do do ra ko ba yu re su ko sa bi ri bi ni at le khop lo ko de lo ata tuba ko adela ata sacha wa khu ko adela aku ne pak ba su abu wa tene aloru ba tete mi le pe do tele pak ma ko ta le pak ke le ko le kle ke sit bu bu le pe mi heli le pak ma che ke sit kler bu bu ne wa ne ko la le na de ya pu chu lo no ado agar kha ni a we ye ke do pha pha no ma ke yin le ni le ti chi ki to to lo no yin le wa da le a wa ne la la ga ki chi ta sa do bata kwe mi ala ya wane yutika
kanyo phophi phopua phi utika we brother bata koi mi garo yale Virginia le thi lo sa de pa ko bna pa sa ma bni Virginia we brother bata she garo yale Georgia no le thi lo ba garo pa ko bna pa sa ma bni mu no ma no de mi do kwa de su sa sa bo mar kota he thi lo ya tu lo tu kho che ya oba ge ge ko to de la no ha pa ka ta ka ko lo no wane Georgia Georgia she ko dale so kolena hey le gale so kolena nyo polim klane kol mu ka ro ji mu tho mu ro ru la no blo no kolena no kolem lo le ha tu lo tale i tale wan no blo ne i le ba a ko la new birth no le ti ba ko pasra do fini taga le pa ti bo no blo ba le ti ba pasra do da su ge sa wa do ma no mi je mi le le a no awane sokole na di pasra do bu ra she le cha da ko na sir pha chu pa le de pa do do pa to ba thu do ta no tu mi ba thu so awane awane do bya ba ka di pa he de ka so ri aku ne te chi blu su lo ro ba tu ta le bu le chi le su he ta ni ye na pa ge ge do ma le tu ma le su pa ko wa su pa lo chu tu me muna musu mara lo bila to da klopo chi po de si hita ma bu ma tor ka si hi khure ko ni ye ta si blu si ni yur ke wa ta blu do ma mo yo so si ko de la ye si blu le ta do phle la no no din ya so la wala ma che khale ni je ko kha mi u blo ri ma khare cha kur ki blo ji bol leader bo plus leader bo ora bne na kwa si pa mi u da pa lu do pe do phe ta ko ta khe chho to ni pathi ni le ta ma che lo chho ta tam ta khu chak tob lo ne putu lo hewa no di ta khen na bu do america bu do pakla ne ne a re khu na chila ma che wa klo khi pu ma che na ma che wa uniform bu khe ba ta le ta pwe le me me bu pakla ne a ta lo ba ko pa ma che ba pe me pa la ma che ba da ko pa sa mi sa mu lo no mi te ni bu pakla bu da ti da ko da bu do pa su mu su bo la hi hu li lo ne na pa pa ma che lo lo le ba no se bi se nya la mu klo ko Oh, no, no. Nafa Kenaya, EPR. Kwa chi lo ne. Awa ne. Alo. Balet te la chera. Otena. Lo ne. Wisa chuna aku na sara samate. Balet te che. Aku ne. Maka ne disa te la. Ye lele asar chi puni tamabu ke le ne da. Ki ke lo kui ke la hu ma. Nu chi e ba. La. Ma che la. Ki ti e li tu pa ni no. Do tama bu ma tole aga si pa di da lewe lo chor pa no do tama bu le ter kha ni awe ni tama bu khe le khe chi le awe o da ter da tu lo ter da tu lo te chi lui no ter da tu lo te chi lui no gi te ni pa ma che da pa su ko klo ne da an no ke cha lo no te mele su du go ba no ke cha ta lo su lo swe go ni ni o da khi gla o to khi gla to po se chi e ba go ya নাই এটা পচাই চিয়া বা নেই এতিয়া বাচি কুকলালি সেই পেহী বিদা বলে ঠুচি গানি বাচি কুকল এবেলা এখন পেহী মা খি গলা পিছিয়া নিয়া বুলি ন ন খি তু খুৱে খুই দ ফলি গ তু খুৱে খুই দ ফলি তো দুটা অ গ ন চদু লে আক নিউ ইয়ার মাচে যে ডপ মাচে গা পোয়া পই পা ফোনি অখলে আটা নিয়া ডলা গা বা খো পোয়া আবার নিয়া আটা নিউ দা খি গলা ইয়ে মা খুব khik la ye ma khu pone pa chko ne awili tram elit ji chu ata le hi loli no gi sa no su khu la su khu la phu su du ta lu no wa ne mi wa da le bi le le georgia ne wa ne georgia ko su le su do ko su di ta su di sa ur kha ne hi ma bu we chi ye po ni no chi ye po ne ye dro lo ni ala su khu la phu ki bo chi ta dia ko bla na ki bo chi ดาคนนี้ดาเลาะกับคลานี่มาเจอดาเลสิกุลาปุ้ยดามาเจอสิกอยากกระสุปุ้ยเนาะแต่คะแนนที่ที่ตะกอล่ะบ้านเนี่ยสุกุลาพวกเนี่ยตอนนี้นะคอมขี้พอใจชีดาสุดียาคบลานาตอนนี้สิกอคอมขี้พอใจชีดาน้องกีลุยน้องกันเนี่ยบ้านน้องกีเจ้าเนี่ยเอาวันเนี่ยดียาโคดียาโคบลานาเนาะไปดียาโคบลานาเอาลัวดาเอาเดอดามุขจูกิเลียสอกเฮดเดอร์อัดขดูดูตาดูคนในลัวลาวะอะคนในเพลาสิกอพินิตกันละเนาะเลลาวะก็ดอนอีคือเอาวันนี้ไปซื้อโคซาโลมาซื้อโคซาโลตรารกมาเจอพินิอปัจจุบัชา
อพอบาดูก็ดอลลาร์ปอตอนนี้ไม่ได้สมัยสมบัดูชาเลจีปิลโลนะเนาะอเมริกาปุยจีปิลโลพัดูเนาะจีปิลโลพัดูเนี่ยเนาะเพจิกิโลเพจิเลฮัลเลเมเนโซตาบลอนี่รัฐอุบายติลล์สั่งชิคูบานี่ตั้งชื่อเยบาสั่งชิคูบานายเลฟี่ยูติกามให้เดเบฟลูเนาะไปหาวันเล่นเบฟลูทีมตัดที่ดัตุลูกเขาชอบกินดูมาแล้วพอเบฟลูโพสต์บอลเรือเรือพอคุณนาสิปัตุลูพอเดตตะกุตะกุตะโพเราชอบไปซื้อของกับละดอคุณนะก็ให้ทีละวะทีละยาดับเตสก็มาตาเฮกุยภาพวะดอเฮกุยภาษาก็อ๋อเดี๋ยวเห็นมันบันทึกเลยคือเชื่อคนนี้เป็นซิบลิวาสก็พอเบฟลูพอเขเลล่ะน้ำไม่ได้ในก็เดนี่เป็นซิบลิวเขาสาวเขเลตับลูล่ะน้ำอันนี้สุขุปลอนเนี่ยเป็นหิมะชะดาสุขุเอพูดกันสิก็มุทุพิสมะน้อดอนอกข้อนี่อันนี้เป็นปีว่าดาที่ชิคุชัดเดอร์ที่ชิคุชัดเดอร์คีบิอันนี้คีเมอร์สิก็อันนี้ปลอนเนี่ยคุยตอนเนี่ยอันนี้ตราดูตราดูสิคุณนะตราดูสิคุณเนี่ยว่าเลพอมีคีจอปลาคีนี่ฮะยิ่งเนี่ยดอเฮลคลอบเทรเทวดาเลว่าทำมาผู้พนิเสกะเอาสิรพัฒนีบุญนี่เลยวะทำมาผู้นี่มีเวลาปะพมายัวทำมาเนาะอัตนีบุญนี่เลยสิกบะดอยสิกอจะตัดอุตรยาอิเตวสระกับุเลือสระกับุนะหัวที่ที่คนได้ฮิปุกับผู้นี่มาเจอแล้วบล็อกดอลายเย่บ่น่าก็จะเจอแล้วอามาเจอไว้จีอาจคือไว้จีพระบัจจิบลูสระกับุพัดโอเนี่ยว่าเลยยุติกันเนาะอามีพัสดุสาวละดอนมีพัสดุกิลุพูเลอาทิตย์ละก็ปอร์กปะละอันนี้เป็นสิบลูอัตราคาบูเนาะ Then the win, EPR, อันนี้ก็เนี่ยตราดูเนี่ยตะลาย HQUA, เยี่ยมมากขอบพระคุณ PTCLFC, FOP. ฮัลโหลบุเล่แม่โอเคมิจัยก่อนนะกับบาลีเตอร์เจ้าบุเล่โยก็ก่อนนะโยก่อนนะเนาะแม่ตับเล่อวันนี้ดีสับเทปกันนะตราดูสิคือเราเล่าจำคีผมคิดจบละคีดอมีผมมาอยู่ท่าสักครึ่งสอร์กันละอคุณเนี่ยเทวาพูดลิสกันเนี่ยอบุลเลดว่าคุณเนี่ยตราคาบูดาไปพูดมาเชื่อเว้ยเลจิยูเนตักละเยเมขอปอลุชิตต่อดอทเวสัวอุลีทเววุลีดอเลตอเลเกมนี่มึงไม่ผูกเข้น้องมึงไม่ผูกเข้พอเราดีเราต่ออดกูอดเลือบันนะบอกคนเนี่ยทำมาบุญนิสก็ไว้ติดพากันเนี่ยคลักเชนี่ลุยละคอมลุยปอลุเชียบะลุยละคอมลุยปอลุเชียบะนะอวันนี้เชียทอนอ่ะเชียนิวก็ได้ดีใจเตวิลิเชียนิวเนี่ยก็ลุยก็ลุยละเอาคดีรอดสิกุละสิกุละกลอนะสิกุละกลอนี่ยีเตลุละปะเลอปอลคินเนสิเนาะนะปะลัวสิกุละกลอนี่ขึ้นนะใช้คอกันละละมาชนะนี่ตัวไปเลือดตาเห็นนี่อันนี้คอกละเนาะคือว่าขอกันละหรอบัญชาเนี่ยเป็นตันนิวดาตะกลอคิกลาตะเมอคือปอนนุชิตะกลอคิกลาตะเมอคือปอนนุชิคนนี้เป็นสิบลูกเก็บไว้แล้วมาเจอสิกุลาแต่ภาษาเนี่ยบอกแล้วมาเจอเป็นเนี่ยภาษาเหลือว่าเนาะเยอะกว่าแบบภาษาเหลือว่าเนี่ยมาเจอดาตะกลาสิกอลิจิยูเนาะภาษาเหลือว่าเนี่ยมาเจอสิกอลิจิยูตะกลาอ๋อไม่เป็นไรมึงก็ไม่ผูกแค่เนี่ยเพราะมาเจอแบบนี้เนี่ยโอดาสระน้อเอโอเลบีซีลีก็แคนาดาเชคขับรถเลยยูทูบแต่กันลาดคิมเมอร์เยชีแต่กันลาดคิมเมอร์เยชีแล้วเนี่ยภาษารูชาสิก็เนาะภาษาชาปฏิทรารูชามีแต่ไปเชคคนนรกสิก็โอดาเลก็แคนาดาดอฮิลาสิก็ทำมาบุญยูทูบนี่แต่กันลาเลยมาเจอผู้ช่วยบียานี่เนาะเนาะแล้วเรามุมมูสิก็เนาะมุมูอวดกอเมริกามาสเตอร์กอมึงไม่พูดแค่นี้ตะกลาเดคุยชี้บะตะกลาเดคุยชี้บะเนาะอะคนนี้เนี่ยเคลคัชเชปจีนี่เคลเนี่ยคิกหลอกคุยละคือมาเนาะนุชี้บะอะคนนี้เนี่ยเมื่อก่อนเตวิลี่เนาะเซกูลาร์กลอเลยพอคือเวลาคอกลาเนี่ยเป็นตอนนี้เวลาตะกลาคิกลาเดมาคือปอนนุชีเนาะเราไปซื้อคุยคุยไปซื้อคุยคุยสิก็แล้วอวันนี้สุดูชิคาโกเนี่ยนี่สิก็แบบนี้ลืมอะไรเยอะปะลืมอะไรเยอะปะอะคนนี้เด้ออะวันนี้ชิคาโกเลยเด้อเทวดาเลยดีวะไปชมที่บุรกอบสุกิสาวะที่มีเอบาสุขเอคุยมีโอดีนะที่มีเอบา
ก็สุดเลยสมุดมีอดีที่มันมุตะเชิดช็อตเทนี่อ๋อเช็คกาเลือดสุดดูกับกาวะก็น้องสกอร์กูได้สุดดูเช็คกาก็เลยพ่อหมอที่ตามุขจูเดาตากเหรอเจ้าดาฮัลโหลพอมีสัตว์ทุสิทีแล้วเนาะแล้วพอมีสัตว์ทุตากเหรอตอนนี้พัสกี้ลุตากระจะฮัลโหลเอาวันนี้กี่แม่บอกก็แม่ชอตากูเลยเราสกี้ลุบักกาเช็คกาเลยลุบเลยแหละติดดูว่าท้ออ้ามเนาะจะพูดกับพวกอ่ะดูพวกอ่ะนะคลิปบิดบิพาดูคลิปบอบในเว็บปฏิวัติคลิปพูดนี่แล้วในเรื่องคลิปพาดูคอยคลิปต่ออู้กันนินยินนะฮู้ว่าไม่ได้อู้ได้อยู่อู้รอบประเทศละปรากฏสักเล็กทอดละหารเล็กชุ่มหัวแต่พลอยดิ้นเลยแล้วละทอแล้วโคตรทอดละหารรอดอัตตาก็จะกลุ่มกว่าเฮ้ยมีเล็กเคลียร์ละเออยินมันเนาะเอาเนี่ยสเกลวินะมันเนี่ยว่าเนี่ยภาษาเรียนมาเจอว่าได้ผู้จีวานีตกละชกันยาวลีอุติเลวละโควละโคกเลยเว้ยแล้วเนาะแล้วเนี่ยวันเนี่ยเลสุขทุมูสุขทุมูเลเอาไว้นอกเรื่องนั่นนี่ดาอพอลีเขาเลยปาพูลาซานีเลยปกปืนนี่สุดูอับิสตานอสุดูเลยอันนี้หมอว่าเลตะจุกลาว่าดอกโกควานี่บิสตานี่อาจารย์นิสกอตักลาลูมันมีปกคิชีเนาะแล้วคนนี้เขาเลยเขาเจนจีนนี่ว่าได้คิกหลอกคุยหลักคือมะไม่คิกหลอกคุยหลักคือมะได้นูเชียบานี่ดีปกครองนาบสระสมาปฏิทกอปอลเปเอวาสุกิสาวาสิริภาดรอลนี่วาโซประมาทเวอเกเกดับเชื่อตุเคลเคเชลินี่ล้อเนาะไอ้เมตาซิบลิเกตคาพาโดดอบซิบลิเกปอเมริกาพลสุกิสาวาเคลเคเชก็สาสูกิสิสวยสาเลก็ขดตุเลอวันนี้ที่พวกก็พูดชิดเนาะดัดินเนี่ยตัวพวกก็แค่นั้นสิก็เหตุมาบุมาตัวเฮก็พลเลยอยากเลิกเสียงมองสายสูกิพวกนี้พลก็แค่นั้นแค่ละคอมมินทีแค่ละสาเลทรูดูดัดตุเลเลก็มีชิดเคืออะไรนี้มีแต่เชื่อเชื่อว่าเลิกสายสูกิสิก็เดินตากจอดีก็เทวะจะไปเนาะมันลอตุลอชาเดดูอัลสายมีเอดัสิญญาอัทธเดกอลสาฟูเนาะดอตีเลวายุโชยกบาลสูอวันในบริติคลัมเบียเนาะปกคมนาปฏิทกอปอลเลอยลอกุยเลอบีซีดกับปานีเลอบริติคลัมเบียปานียุโชมาลุยทอยกเลยฮะดอปกติลาซาปปากลือพนีวันเลสูสาวปากลือดอปกติลาซาวันเลเอดอตูเชมาเชปากลือดอปกติลาซาวันเลดอจูเชมาเชมเมพุเคเลซาดอปเลเลตาโลตาเลนีปกติลาซาบัมเลปปากลือบักอบักเนี่ยมันดอดูเฮตาเลปปากลือเนี่ยบักอบักเนี่ยอุดพูมึงเมพุเคอุดพูบักอบักเนี่ยดิสามุกจูเกลีเฮตอกาเฮติกาวากาเนี่ยตะพูดอเอาไว้เนี่ยไปยอนลูกคาดกบอยู่บัจจีบักอบักอันนี้ตะพูอันนี้ประเทศเราบักอบักมึงเมพุเคเนาะไม่เลอะอุดกันอ่ะมึงเมพุเคอันนี้ดิสาสดูเนาะประเทศเราสดูแล้วเลตามิญะดอแล้วที่ก่อเราพวกเราเฮลาวิสาสมุทรพะพูมาอุติสิรพันธ์มีสกอมึงเมพุเคเลบักลาปะบักว่าช่วยขี้ปะบักเอากุยอ่ะตบบันนับเพื่อว่าสิสก่อนล้อเนาะตับล้อยิ่งเทวะเจ้าไปมอยว่าช่วยสิก็ได้ไปที่ล้อสารเล็กที่บล็อกดอ